বালা আছইন নি মাস্টার সাব? জি অয়, বালা আছি। আপনারে দেখিয়া লাগের খুব চিন্তিত। জি অয়, চিন্তিত। চিন্তা ভাবনা কররাম যে আমার স্কুল কলেজ কতদিন থাকি বন্ধ, বাচ্চাদের লেখাপড়া কিরকম করে একমাত্র আল্লাহ পাকে জানে। এখন অন্য চিন্তাধারা কররাম, একটা কোচিং সেন্টার খোলার লাগি। এটা খুব ভালো উদ্যোগ। আপনে মাস্টার মানুষ, শিক্ষিত মানুষ, আপনার মাথাত তো এটা আইবো। আর আমার ছেলেমেয়েরাও পড়ালেখা করের না, আস্তা দিন মোবাইল টিপায়। আপনে যদি এই কোচিংটা করেন, তাহলে আমার বাচ্চারা এই পড়ালেখা করতে পারবে। আচ্ছা, মাস্টার সাব, যাউক্কা, আমি যাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম আসসালাম। বালা আছো নি তোমরা? জি, আলহামদুলিল্লাহ। বও, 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 বও। আসলে অতদিন পরে ভালোই লাগে, হ্যাঁ? জি। যেহেতু ছাত্র কম, ইনশাআল্লাহ অইবো নে আরো। জি, স্যার। এখন আমরা ক্লাস শুরু করি দিই না কিতা? জি, স্যার। তো, আচ্ছা, আজকে অন্য একটা বিষয় লইয়া আলাপ আলোচনা করি। জি, স্যার। কিতা, স্যার? আমরা তো প্রত্যেক দিন যে কোন দেশো কিতা, ওটা লইয়া আলাপ আলোচনা করি। জি। আমরা সিলেট লইয়া কোনো সময় ভাবছি নি? জি না। যে সিলেট কিতা আছে, জি না। বা সিলেট কিতা লইয়া, কোন ফল লইয়া আগুয়াই, এটা আমরা মাতি নি কোনো সময়? জি না। আজকে ও বিষয় লইয়া আমরা কিছু আলোচনা করি। কিতা কও? জি, স্যার। পারবায় তো হকলে কইলে? ইনশাআল্লাহ। আচ্ছা। তুমি কও চাই, সিলেটর বিখ্যাত ফল কোনটা? জি, লেবু। লেবু? ধুর বেটা, লেবু না। আচ্ছা, তুমি কও। বিখ্যাত ফল নি, স্যার? হ্যাঁ। আনারস। আচ্ছা, কও। তুমি কও চাই। স্যার, সাতকরা। সাতকরা। কলি, ও কলি। স্যার। আমি কিতা কইরাম তুমি হুনরায় নি? জি। কিতা কইছি আমি অত সময় কিতা কইছি? স্যার, আমি একটু ওয়াশরুমে যাই। ওয়াশরুমে যাইতায় তো ভালা কথা, যাই ইখানো চলে তো কলাই কিতা বলে। যাও, তুমি যাও। যাও, তাড়াতাড়ি যাও। আও গিয়া। লেট করিও না। প্রশ্ন একটা করলো, তারার ও একটা, ওটা, ওটা, খালি একটা, তাড়াতাড়ি আও। স্যার, আমার উত্তর হইছে নি? হইছে, বও। কান গেছে কি? ইস, খালি ভিডিও দেখে কাটিয়া দিলা, বুঝলাম না। আমি যেন ফোন দেই, ধরের না, দেখরায় নি। একটা বার্তা তো ধরতো আসলে। এই, তোর কিতা অইছে? তোর যে বারবার ফোন কাটিয়া দিলাম, তুই দেখলি না? আমি এখন ক্লাসো। এ বউ, বউ, বউ। ফোন রাখবে পরে, আগে হুন। ই লকডাউনর মাঝে কিতার ক্লাস? কেনে, তুই জানোস না নি স্যারে যে আমরার নতুন কোচিং ক্লাস খুলছইন? ইয়া? কিতা? ইতা কোচিং? আমি তো কুনু হুনছি না। তা কুন দিন থাকি কোচিং শুরু অইছে? কেনে, তোরে আরিফ স্যারে কিচ্ছু কইছে না নি? অয় আইজকে থাকি। আচ্ছা, আমার এখন সময় নাই, আমি ক্লাস থাকি বারই আইছি, যাইরাম গিয়া। বুঝছো তো তোমরা হকলে? জি। তো লেখাপড়াটা মনোযোগ দিয়া করো। স্যার, আসতে পারি? আচ্ছা, তুমি তোমার একটা বই আনো চাই। ইটা তো পড়াইছি না তোমরা হকলে। ঠিক আছে না নি? তা কালকে ওগু বলা ইটা বই আইও। জি। ঠিক আছে? জি। ওকে। কিতা লাগাইবো? এই গো, ক্লাসটা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে? কই গেছলে? কে ফোন দিছে? কে ফোন দিছে? বুঝছি। দেখি রে, দেখি। শিমুল ভাইয়া। তলে তলে অত। আমরারে কইলে না। বুঝছি, বুঝছি। আমরার মিষ্টি কই? আচ্ছা, আমরার কালকে একটা পার্টি। পার্টি অইতো। হ্যাঁ। কালকে না, আজকে, অখন গিয়া আরিয়া। হ্যাঁ। অখন যাইবার সময়। কিতা যে মাতস তোমরা? হ্যাঁ, তে? আমরা পার্টি যাই, আমরা পার্টি যাই। সত্যি তো? যাইবার সময় তো ভালা মতো পার্টি। তার মানে আজকে পার্টি অইলো। ওই, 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 যাওয়ার সময় পার্টি অইবো। না, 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 তারা কইতা মানে? তারা কইতা মানে? না, আমি না। না, না, এখন কান্দে, তুই দিতে অইবো। তার থেকে একটা লইবো, তোর থেকেও একটা। না, না, আমি আজকে তুই, আজকে দিতে অইবো। না, না, হ্যাঁ, ভালা অইবো আজকে। তার মানে আজকে পার্টি কনফার্ম। কে তো দিব পার্টি। যাওয়ার সময়। পার্টি অইতো। উঠো, উঠো, উঠো। আজকে তো ভালা পার্টি। তো আজকে পার্টি অইতো। আমরা সবাই বইতাম যদি খুব ভালা লাগলো অনে, যে খুব ভালা, মনটা ভরি গেছে। কোন দিন যাইতাম, দেখি যাই। খুব সুন্দর লাগে এটা। অয়, অয়, খুব সুন্দর, ভালা লাগে। সুন্দর। আমরা খালি দুইজন যাইতাম। আচ্ছা, আমরা দুইজন, আর কেউ না। আর কেউ যাইতাম না, খুব ভালা লাগে। আজকের দিনটা খুব সুন্দর, এ? ও, প্রকৃতিতে বাতাস, আহ, সেই বাতাস। আর তুমি আরেকটা ভালা লাগে, এই প্রকৃতির মাঝে তুমি আমার পাশে বসে আছো। আহ, সেই ভালা লাগে। আচ্ছা হুন, কতদিন ধরি লুকাই লুকাই প্রেম করছি, আর ইটা ভালা লাগে না। আর চল, আমরা বিয়া করি দেই। ধুর, তুই ইতা কিতা কস? অত কম বয়সে বিয়া? এখনো কলেজে উঠলাম না। এই যদি প্রবলেম হয়। দেখরায় নি, তে কোচিংও না গিয়া অনো বইয়া প্রেম করে, বউ। স্যারর টান গিয়া কইরাম, বউ। কিচ্ছু অইতো না, যেটা অইবার অইবো নে। আর চল। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম আসসালাম। কিতা বে আরিফ, তোর ই অবস্থা কিতা? কামটা একটা করি গেছে স্যার। কিতা অইছে? শিমুলে কলি তো যারগি। কই যার? এ তো কাজী অফিসো যারগি স্যার, ইতা মাতছে। ইতা কিতা মাতে? এরার এখনো বিয়ার সময় নি? কিতা কইতাম স্যার? ধুর, ইতা কুনানো এরা? দেখলাম যারগি স্যার কাজী অফিসো। ধুর, তুই কুন্তা লইয়া যা। আমার অফিসো নিয়া দিয়াই। দি চল, আয়। আসসালামু আলাইকুম। কিতার লাগি আইছো? কিতা ব্যাপার? আচ্ছা, ঠিক আছে, বও চাই। বও চাই, কিতা ব্যাপার? জি না, কাজী সাব, আমরা দুইজনে বিয়া করতাম, এর কারণে আপনার কান্দাত আইছি। বিয়া করতায় যে, তোমরার voter ID card আছে? জন্ম নিবন্ধন আছে, আর সব কিছু আছে, কার্ড নাই, আইডি কার্ড নাই। তোমরা কিতা জানো না নি যে বাংলাদেশো 18 বছরের নিচে বিয়া অইলে দণ্ডনীয় অপরাধ? দেখইন না কাজী সাব, আমরা খুব নিরুপায় অইয়া আইছি আপনার কাছে, তো ব্যবস্থা করেন না কাজী সাব। আমরা ঘর থাকি বার অইয়া আইছি, এখন তো যাইতাম কিলা, খুব ভয় ভয় লাগে। আপনার লাগি তো আমি বাংলাদেশর আইন অমান্য করতাম পারি না, ইটা তো একটা পাপ কাজ, ই পাপ কাজো আমি না। কাজী সাব, আপনি একটু চেষ্টা করেন। জি না, জি না, আমি ওটা পারতাম না। খুব কষ্ট করে। কিচ্ছু নাই। না, ওটা আমার পক্ষে সম্ভব না। আপনার আইডি কার্ড নাই, কিচ্ছু নাই, আপনার কোনো পালক হইছে। আপনার তো হইতো না আমার দ্বারা, সম্ভব না। চেষ্টা করেন, কাজী সাব। আপনি চাইলে সব কিছু করতে পারবেন। জি না, আমার পক্ষে সম্ভব আপনার কাছে সব কিছু। জি না। আপনি চেষ্টা করলে বয়স কমাইতে পারেন, বাড়াইতে পারেন, আপনার সব কিছু। আচ্ছা, বও, দেখি কোনো ব্যবস্থা করা যায়। আইন কি এখন আপনার কাছে, দরকার। আচ্ছা, তোমরা বও, দেখি কোনো ব্যবস্থা করা যায় নি। দেখইন না, কাজী সাব। বলে, আমি কিন্তু ঘর থাকি বারই আইছি, এখন আমি গিয়া কোন মুখে ঘরর মুখ দেখাইতাম? বুঝছি তো, আমিও তো আইছি, আমি চেষ্টা করলাম কাজী সাবর লগে, দেখি কিতা অয়। আচ্ছা, দেখি, আমার একজন মানুষ আছে, আমি তান ফোনে আলাপ করিয়া দেখি কোনো ব্যবস্থা করা যায় কিতা। দেখো তো, আমরা ঘর থাকি না কইয়া আইছি। আচ্ছা, আমি ব্যবস্থা করলাম। এতক্ষণে মনে হয় হয়তো ধৈর্য ধরো, আমি একটা ফোন করলাম। অবস্থা খারাপ হয়ে যাবে। চেষ্টা করো। দেখছেন নি স্যার? মিছা কথা কইছি নি স্যার? এই, তুমি কেন দিতা? এই স্যার। জি না, আমি তা তো তদন্ত করলাম যে voter ID card আছে, আমি বিবাহ দিলাম না। এই, তোমরা আজকে কোচিংও গেলা না? মাতো না কেনে বে? এই, তোমরা কোচিংও গেলা না কেনে? ইখানো কিতা? এই, ইখানো কিতা বে? আচ্ছা, অনো, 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 তুই অনো, বুঝি জানো, অনো, অনো আয়। আয়, অনো আয়, বই, অনো আয়। আয়, কিতা ঘটনা কিতা, অনো আয়, অনো আয়। কিতা খাইছো? আচ্ছা, আমি বলি না, কিতা ঘটনা কিতা? ক, আমার কাছে বুঝলা, ক। মাতস না কেনে? এই, দিদা, আমি দাবা দিলা। মাতে না কেনে? খাইছা, ঘটনা কিতা, ওর কাছে? ঘটনা লিখে তারা আমার দ্বারা আইছে। হ্যাঁ। আইয়া তারা জিগাইলাম। হ্যাঁ। তারা বললো তারা বাড়ির মা বাপে মানিয়া নেন না, তারা বিয়া করতো। হ্যাঁ। তখন আমি তারা জিগাইলাম, voter ID card আছে নি? তারা আমার খুব মিনতি করে। হ্যাঁ। তার বাদে আমি বারে বারে প্রশ্ন করলাম, এই বিয়া আমি করাইতে পারতাম না। কিন্তু তারা তো জোরে চাইরা বিয়া করাই দিতে আমার। তোমরা বিয়া সময় নি এখন? তোমরা বয়স কত? জানো না? 18 বছর নিচে বিয়া হয় না। তুই তো একটা শিক্ষিত, লেখাপড়া কর। তুই এই কামটা করলে কিনা? কিতার লাগি আইছস? খুইল্লা ক আমার কাছে। সব কিছু খুইল্লা ক। কইতাম স্যার। তো কইতে না, কিতা করতে রে? স্যার, আমরা অনেকদিন ধরে দুইজন দুইজনকে ভালা পাইলাম। হ্যাঁ। এখন কি আমরা ঘরো কইছিলাম, স্যার, তারা মানিয়া নিরা না। এই কইলি? তাই আমরা দুইজন খালি বিষয়। আচ্ছা, আমার কথা বুঝ, আমার কথা বুঝ, আচ্ছা, আমার কথা বুঝ। আমার কথা বুঝ, আমি কই, হুন। একজনরে আরোজনে ভালা পাও, ভালা কথা। আচ্ছা, আচ্ছা, আমি কই। একজনরে আরোজনে ভালা পাও, ভালা কথা। তোমরার এখনো বয়স অইছে না। লেখাপড়া করো, বুঝছো নি? লেখাপড়া করিয়া লেখাপড়া শেষ করিয়া তোমরা এই বিয়া করবায়। ইটা আমার নলেজ অইলো, কোনো অসুবিধা মাত নাই। ঠিক আছে? জি, স্যার। মনো থাকবো নি? জি, স্যার। ভাই সাহেব, ঠিক আছে না? ইলা অয়নি বিয়া? জি, জি। ইলা আপনে করাইন? না, না, ইলা আমি করাই না। করাইন না? জি না। আও, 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 বাড়িত আও। আও, তুমরারে আমি বিয়া করাই দিমু, তুমরা ঠিক মতো লেখাপড়া করো। আটো, যাও। আটো। আরিফে ঠিকই কইছে, আমি তার কথা বিশ্বাস করছি না। কয়টা বাজে আল্লাহ জানে। ইয়া মালিক, আব্বা দি ফোন দিছইন, অত রাতে। হ্যালো আব্বা, আসসালামু আলাইকুম। আব্বা, ফোন দিছলায়? কিতা লাগি? না আব্বা, সমস্যা না, পরে মাতমুনি আব্বা, তুমি বাড়িত আও আব্বা, যেমনে দরকার বাবা, আব্বা বাড়িত আও। আব্বা, কাম তো বুঝছি আব্বা, সারা জীবন তো কামই করবা আব্বা, তুমি বাড়িত আও বাবা। আব্বা, আব্বা, তুমি বাড়িত আও। না আব্বা, কুনু টেনশন না আব্বা, তুমি বাড়িত আও আব্বা। আব্বা রে। আব্বা, আব্বা, পৌষ মাস, পৌষ মাস, বাবা গো। আব্বা, আমার বৌমা। আব্বা, আব্বা, তুমি চিন্তা, আব্বা, কুনুমন্তে তুমি মনো কিছু করো না আব্বা, মনটা শক্ত রাখো আব্বা। আব্বা, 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 বৌমা নাই গো আব্বা। আব্বা, বৌমা নাই রে। আব্বা, বৌমা নাই রে। আব্বা, তুমি তাড়াতাড়ি বাড়িত আও আব্বা। কিতা রে বাবা, আমার এই জন্য। কিলা কিতা করলে বাবা? বাবা রে, অত দেরি অইলো কেনে বেটা? আব্বা, কইও না বাবা, বাস পাইরাম না, গাড়ি পাইরাম না, টিকিট পাইরাম না রে বাবা। বাবা রে। কিলা কিতা করছো বাবা? বাবা, কিতা করবো, 2 দিন 3 দিন বউ রাখতে রাখতে 2 দিন রাখছি বউ। কালে মারি দিলাইছি বাবা। বাবা, চিন্তা করিও না রে বাবা। দেখাইমুনি তোমারে বাবা, দেখাইমুনি। ও আমরা নয়া গুরুস্থান, আয় বাবা, বাসাত আয়। কেডা রে বো, বক্করা নি? আসসালামু আলাইকুম, ভালা আছইন নি মামা? হ্যাঁ বাবা, ভালা বাবা, তোমারে খুঁজছিলাম রে বো বাবা। আরে মামা, আর কইয়েন না মামা, খালি বিয়া আর বিয়া। আপনে আমারে ফোন দিছিলা? হ। আচ্ছা, আমার তো বিভিন্ন কাজে থাকি, বিভিন্ন রাষ্ট্রে যাই, বিয়া শাদি করাই। অন বাবা, জানো তো, কিতা লাগি খবরটা করছিলাম? আরে মামা, আমি জানি মামা, জানি। কিতা জানো তুমি? আমার ভাইরে বিয়া করাইতা না? ও মা, এগো বেটা দি সবতে জানে। বাবারে, বউটা তো মরি গেছে। 6-7 মাস অই গেছে, ঘরর মাঝে নাই কেউ, আমারও নাই ফ্যামিলি। অখন ফুয়ারে যদি বিয়া না করাই তে আমরা খাইতাম কেমনে? নিজের আতে রান্দিয়া খাবার খাওয়া লাগে। বালা চাই একটা। মামা, আপনে কুনু চিন্তা করেন না। হ্যাঁ। সাত পুরুষের গটকালি, নাম আমার বক্কর আলী। যে জাগায় যাই, এ জাগায় লাগাই খালি তালি। হ্যাঁ, বুঝছি বাবা, সব জাগায় তো তালি লাগা, ঠিক আছে বাবা। বাবা, বউমতি সুন্দর অইতে অইবো, আর 18 বছরের নিচে অইতো না। মামা, আপনে কুনু চিন্তা করেন না, হ্যাঁ। মোর ভাইয়ের তো বউটা আয়, আয়, আয়। এত সুন্দর, কইবার মতো না মামা। বাবা, বাবা, বাবা। মামা, আপনে যদি খালি একবার দেখেন, চোখ ফিরাইতে পারতেন না। আচ্ছা বাবা, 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 দেখিস বাবা, আরে বাবা, ঠিক আছে বাবা, দিমুনি বাবা, তোরে খুশি করে দিমুনি বাবা। আচ্ছা, আচ্ছা, মামা, তো চলেন, মাইয়াটা একটু দেখে আসি। হ্যাঁ, যা, চল। আচ্ছা, চলেন, চলেন মামা। আয় বাবা, আয়। ভুল যে কোনো জিনিস, ভুল আগেই করছে ফুয়ায়। কারণ আমারও দোষ আছে, কম বয়সে বিয়া করাইতাম কেনে? কম বয়সে বিয়া করানির ফলটা তো বুঝলাম অখন। অখন বিয়া করাইলে 18 বছরের নিচে বিয়া করাইতাম না। অখন ফুয়ারে তো বিয়া করাই লাগবো, ঘরত তো কেউ নাই, ঘর সংসার তো চলতে অইবো আমার। ওরারে বিয়া করাইলে দেখি ফুয়ায় কিতা কয়, আবার ফুয়ার মতামত তো লইতে অইবো, কারণ অখনের জমানাত খালি বাপের সিদ্ধান্ত সিদ্ধান্ত অয় না, অখনের জমানাত ফুয়ারও সিদ্ধান্ত নিতে অয়। অখন দেখিলে, ও বাবা, ঘরো আছো নি রে বউ? কিতা আব্বা? আব্বা, হুনি যাওছইন আব্বা। আব্বা, ও বাবা। আব্বা, বও। জি, আব্বা। আব্বা, বও। আব্বা, আমি মনে হয় সিনিয়র একটা কথা কই আব্বা। কথাটা বুঝছো? কারণ আমি কই আব্বা, তোমার বাক্কা দিন অই গেছে, আর তো 5-6 মাস অইছে বেটি মরছে। এখন সংসার তো চলতে অইবো, কারণ তোমার মাও নাই। তোমার বাড়ি চাই আমি বিয়া শাদিও করছি না। যাক, এখন তোমার মা নাই, এখন ঘর সংসার তো চলতে অইবো। আমি তো তোমার বিয়া করি না, কিতা কও বাবা? কিতা কও? ইখান আমি কিতা কইতাম আব্বা, আপনে যেমন বালা বুঝেন। না, তোর তো বাবা, তোমারে তো মতামত লইতে অইবো। তুমি যদি কও না আব্বা, আমি বিয়া করতাম না, তে আমার তো একটা, আমার খালি বাবা, অখনের জমানাত খালি বাপের সিদ্ধান্ত সিদ্ধান্ত অয় না, জি-পুতের সিদ্ধান্ত লইতে অয়, কারণ তোমারে বন্ধুর মতন দেখি। আপনে যেখান বালা মনে করেন, ওখান করুন। আমি আগে যে ভুল করছি, এখন আর আমি সেইখান অইলাম ভুল করছি। না বাবা, ঠিক আছে, যে ঘটকরে আমি কইছি, ঠিক ঠিক 18 বছর ছাড়া যদি কোনো মেয়ে দেয়, তে তার খবর খারাপ আছে। হে আমারে কইছে, কয়, "ভাই, তো পুরা 18 বছর অইছে মেয়ে।" আচ্ছা, তে দেখউক্কা আপনে। ঠিক আছে বাবা। আপনে যেখান বালা মনে করেন। তে সবারে জানাই, তোমার চাচারে, যারা আত্মীয় স্বজন আছে, আমরা সবারে জানাইলে একটু। জি, জি। আচ্ছা বাবা, তে সামনে শুক্রবারে। আচ্ছা, আপনে যেখান বালা মনে করেন। যাও বাবা, আলহামদুলিল্লাহ। মাই গো, তুমি কুনু টেনশন করিও না। বাবায় তুমারে যে জাগাত বিয়া দিরা, আমি জাগাত আল্লাহর হুকুম তুমার সুখ অইবো। ঘটকে কইছে দামান বালা, দামানও আমার চোখ দেইখা বালা লাগছে, তুমার সুখ অইবো গো মাই, তুমি কুনু টেনশন করিও না। আব্বা, আমি বিয়া করতাম না, আমার কিতা বিয়ার বয়স অই গেছে? মাই গো, দামান নু পাইছি বালা, ইলা দামান আর মিলাইতা পারতাম না গো মাই। ঘটকে কইছে বালা অইবো, তুমার সুখ অইবো গো মাই, ইলা বিয়া। না আব্বা, আমি অত কম বয়সে বিয়া করতে চাই না আব্বা। মাই গো, তুমি তুমার সুখর লাগি কাম করলাম, বুঝছো নি? তুমার সুখ অইবো গো মাই, ইনো গেলে। বয়স তো এটা একটা ব্যাপার না, এটা সামান্য 1-2 বছর বেশ কম আছে। তুমার বিয়া দিলাইরাম অখন, তুমার শান্তি অইবো তুমার বাড়ি গিয়া। না আব্বা, আমি পড়ালেখা করতে চাই আব্বা, আমি পড়ালেখা। বেটিন্তে পইড়া কিতা করতা বেটি? বেটিন্তর পড়ার দরকার নাই তো। বেটিন্তর কম শিক্ষিত থাকা বালা। বুঝছো নি? বিয়াখান দিলেই তুমার সুখ অইবো গো মাই। না আব্বা, তুমি ইতা করো না আব্বা, আমার বিয়া দিও না আব্বা। না গো, তারা অখন আইরা, তুমি কুনু জো কইরো না, দৌড়াদৌড়ি কইরো না, থাকো তুমি ওলা। অখন আইবা, দামান আইবা অখন। আব্বা, আমার বান্ধবী কলিরে কইও জানি একটু আইতো। আচ্ছা গো মাই, আমি নিজেউ গিয়া লই আইরাম, বুঝছো নি? আমি নিজেউ গিয়া লই আইরাম গো মাই। যাও। কিতা বে, তোর বিয়া? তুই আমারে কইলে না, চাচা গিয়া আমারে লইয়া আইছো। আমার বিয়া আমিও জানি না। আমারে কইছে রেডি অইতাম, আমি রেডি অইছি। তুই কিতা বলস? ওই, তুই নু শিমুলর লগে গেছলে গিয়া, তুমরার বিয়া অইছিল না নি ওদিন? না, আমরা তো এদিন বিয়া করাত গেছলাম, কিন্তু স্যারে আমরার বিয়া গিয়া ভাঙ্গি নিছে, আমরা বিয়ার উপযুক্ত অইছে না। আমারও তো অইছে না, তে আমি কিতার লাগি বিয়া করতাম? আমি আরো পড়ালেখা করতে চাই, আমারও তো বিয়ার বয়স অইছে না, আমার কেনে বিয়া অইতো? কলি, তুই আমার একটা হেল্প কর, প্লিজ। আচ্ছা, দাঁড়া, আমি স্যাররে ফোন দেই। হ্যালো, আসসালামু আলাইকুম স্যার। স্যার, আমি কলি কইরাম। স্যার, আমার বান্ধবী একটার বিয়া অর স্যার, ওই যে আমরা কোচিংও পড়তো স্যার। জি স্যার। স্যার, তাইর তো অখন বিয়া অই যার স্যার, তাই জোর করি, তাই জানেও না তাইর বিয়া অইলো স্যার। আপনে তাড়াতাড়ি আইন স্যার। স্যার, আমরার বিয়াটা যেলা ভাঙ্গাইছইন, আমার বান্ধবীর বিয়াটা অলাখান ভাঙ্গাইন, উপকার অইবো স্যার। তাড়াতাড়ি আইন স্যার। স্যার, আপনে তাড়াতাড়ি আউক্কা, রাখি দিরাম। আসসালামু আলাইকুম। বান্ধবী, তুই কুনু চিন্তা করিস না, দেখিস স্যারে আইয়া তোর বিয়া ভাঙ্গি দিবো। এ বেটি, তোরে আমি এর লাগি আনছিলাম নি, আমার ফুরির বিয়া ভাঙবার লাগি? হ্যাঁ, কুনু চোখ মারি নিরাই বই থাকো। দামান্দর বাড়ির মানুষ আইছইন অখন, তারা কান্দাত আইছইন, আইবা অখন, নিরাই বই থাকো। মামা, আইও তো, আইও তো। আয়, আয়। এই যে মামা, বাড়ি, বুঝছইন নি? আয়, আয়, আয়। বাবা, বাবাজি, আইও, আইও, আইও। আয়। চলো ভাই, মাইয়া দেখবার মতো মাইয়া। চলো, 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 চলো। আইও, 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 আইও। বাবাজি, আইও, আইও, আইও। মামা, আপনে কুনু টেনশন করইন না, বুঝছইন? বাবা, তুমারে কইলাম, দেখো কুনু যায় ঝামেলা যেন অয় না, বাবা। কুনু ঝামেলা অইতো না, বাবা। ঝামেলা আমি আছি না, ফখর আলী ঘটক যে জায়গায়, আচ্ছা, বাবা, যাও। কুনু ঝামেলা অয় না। ঝামেলা দিলে তো খবর খারাপ আছে। আরে, আয়, আয়। যাও। সুলতান ভাই, বাড়িত আছইন নি? সুলতান ভাই! জি। জামাই লই আইছি, জামাই লই আইছি। সুলতান ভাই, বাড়িত আছইন নি? জি, আপনারা আইছইন নি? আসসালামু আলাইকুম, সুলতান ভাই, ভালা আছইন নি? আইউক্কা, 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 আইউক্কা। জি, আলহামদুলিল্লাহ, ভালা, আলহামদুলিল্লাহ। আইউক্কা, আইউক্কা। বউক্কা, বউক্কা, বউক্কা। বউক্কা, বউক্কা। আমার একটু উঠতে হয়ে গেলে ভালো হইব। এই বাবা, এই বাবা, এই বাবা। পুত্র, ওবা উঠি যাও, ওবা উঠি যাও, না, মুখ বলবো কেন? আরে, ওখানে নাই। আচ্ছা, আচ্ছা, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। বাবা, তুমি উঠে ওই যে, বিয়াই আইও নি ভাই। ও বাবা, তুমি ওই দিকে যাও গা, বাবা। এখানে বও। বউক্কা ভাই, বউক্কা, বউক্কা। বিয়াই। কারণ দূরের পথ, যাইতাম কি তাড়াতাড়ি। জি। মেয়ের জন্ম নিবন্ধন কার্ডটা আগে একটু দেখাউক্কা। বুঝছইন নি? আরে হুনো মামা, হ্যাঁ? জন্ম নিবন্ধনের কাগজ টাগজ ইতা লাগে না, আগে বিয়ার কাজটা সাইরা লাই। বাবা, টাউডামি মাত আমার কাছে না বাবা। আমি আগেও একটা বিয়া করেছিলাম, অল্প বয়সে বিয়া করাইয়া আমার বউ মারা মরছে, বুঝছো নি? অখন আমি বাল্য বিবাহ টাল্য বিবাহ ইতা করাইতাম না। তুমি যদি সত্য কইছো, কইছো 18 বছর উপরে আছে। বিয়াই। মামা, 18 বছর উপরে আছে। বালা চাইন নি, মেয়ের বালা চাইন নি? জি, জি। ও সুলতান ভাই, মাইয়ার জন্মদিনের কাগজটা আছে না? আছে। আছে, আছে, আছে। লই আন ভাই, লই আন, লই আন। অউ নেউক্কা বিয়াই, জন্ম নিবন্ধন। বাবা, দেখছইন কত বয়স? 16 দেখা যায় বয়স। 16? এ বেটা কিতাবে? মামা, 16 বছর আর 18। আর মাতিস না, চুপ। চুপ। হুনো মামা, এর লাগি কুনু টেনশনই করো না। চুপ, মাতিস না। মাইয়া মামা সুন্দর আছে। সুন্দর দরকার নাই। আমি এই অল্প বয়সে বিয়া করাই আমার একটা বউ মারা খাইছে। আর অখন আমি 18 বছর নিচে বিয়া করাইতাম না। কিতা বিয়াই, আপনে বুঝইন না নি, আপনার মেয়েটারে 16 বছরের যে মেয়েটারে বিয়া দিলাইতে চাইন, কিতা আপনার কুনু বুদ্ধি নাই? কিতা কমু ভাই, সংসারো অনেক ঝামেলা, বাচ্চা কাচ্চাও বেশি, সংসার খুব কষ্টর চালাইতে, এর লাগি ফুরি কিতা পাবো। এই বেটা, তুই এই লইয়া কতরে এইরকম ভাবে বিয়া করাইছস? এই বেটা, এই অল্প বয়সে বিয়া করাইয়া আমার আগের বউটাও মারা গেছে, বুঝছস নি? আর তুই অখন আবার এই 16 বছর একটা মেয়েরে তুই বিয়া দিতে চাইছস। তোরে আমি কইছিলাম নি, আগে কইছিলাম নি, 18 বছর নিচে কুনু বিয়া মেয়ে দেখিস না? হুনেন মামা, মাইয়ার বাপে কইছে আমারে যে মাইয়ার বয়স ঠিক আছে। এখন তো আইয়া দেখতাছি যে কাগজে কলমে লেখা 16 বছর। আমি তো মামা আগে জানতাম না। কিতা বে, উনি দোষ দে আপনার। এই আমিও সংসার অভাব অনটনে বাচ্চা কাচ্চা লইয়া সংসার চালাইতাম পারলাম না দেখিয়া লাগি আমার। এইটার লাগি কি আপনি এইরকম ভাবে আপনার মেয়েটার ক্ষতি করতেন নি? হ্যাঁ? না, আমি এর লাগি আমার মেয়েটারে বিয়া দিতে, এই সম্পর্কে তো আমার ধারণা নাই। আমরা অইলাম গিয়া আগর মানষর জো দেখি আমরা আগর জো এটা ঠিক করছইন না, আপনি ঠিক করছইন না। আমি এইরকম ভাবে এই বিয়া করাইতাম না। হুনো মামা, ইতা ইতা বাদ দিয়া রাজি অইয়া যাও, রাজি অইয়া যাও, কিতা করবা? ঘরো খালি আমার নিজের আতে রান্দা বাড়া কইরা দেওয়া লাগে, ফুয়ায়ও খাইতো, আমিও খাইতাম। আছে তো, করাইলাই, আরে কিতা অইতো? যাক, যেতই ভালা, বউ ভালা আছে, সুন্দর আছে মেয়েটা, যাক, করাইলাই। বিয়াই, আলহামদুলিল্লাহ। যাক, কিতা করমু? কারণ বিয়া ভালা লাগে, এখন আইছি যে ভালা। জি। এখন আমরা যদি যাই কি, মেয়েটারও একটা কলঙ্ক অইবো, আর আমার ছেলেটারও একটা অইবো, মাইনষে কইবো, গেছিন বিয়া করাত, যে আইলো খালি। যাক, আমার পোলাটাও দেখে মেয়েটার দিকে পছন্দ অই গেছে। যাক, আলহামদুলিল্লাহ। কই গো, কলি? আমার ফুরিগুতারে লইয়াও। ও সুলতান ভাই। জি। কাজী হুজুরে কিছু কইছো নি? ও, কইছিলাম তো, অত দেরি কররা কেনে, তুমি তা বুঝলাম না। এত দেরি করে কেনে? আসলে আজকালের দিনের কাজীরা অলস হয়ে গেছে। আইবা মনে হয়, আওয়ার পথে আছে। আরে বাবা, বাক্কা দূর যাইতাম রে বাবা, দাঁড়ের পথ না তো। বাক্কা দূরের পথ। কাজী সাহেব আইবা। কাজী সাহেব আওয়ার পথে মনে হয় আইবা। একটু দেরি করলে হইব। কাজী সাহেব আওয়ার পথে। কিতা ভাই, কেন কিতা? আসসালামু আলাইকুম। আসসালামু আলাইকুম। কেন কিতা, কিতা করছো? আয়োজন কিতা? না, স্যার, এখানো একটা বিয়ার কাজের একটা ইয়া আর কি, স্যার। তুমি কিতা করো না কিতা? জিও, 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 স্যার। ও, বাজাও। বসো। তুমি জানো নি বয়স কত? আমার এই কোচিং করে মেয়েটায়। তুমি কোন সময় কেন বিয়া করাইলাই? ইটা খেয়াল না দিছে মাঝে কেন? ঘটকে কইছে। ঘটকে কইছে। আপনি জানেন নি আপনার জি, জি, আমি বুঝুকা, আমি তারে কইছি আপনি কিতা জানেন? আপনার যে ছেলে আগে বিয়া করছিল, জি। 6 মাস আগে মারা গেছে না? জি, জি, জি। তখন আপনি তো বুঝুন, তা আপনি কোন আকলে না, আমি তো তারে ঘটকে কইছি যে 18 বছর নিচে হইতো না, হে কইছে 18 বছর। আমারে কইছে 18 বছর, ও 18 বছর হন আমি আইছি। আর ও ভাই সাহেব, আপনি এটা কোনটা লাগাইলেন? আপনারা আপনি অত কম বয়সী মেয়েরে আপনি কিলা বিয়া দিলেন? আপনারা তো বুঝরা আমি বাচ্চাইন্তরে কিলা লেখাপড়া করাই, আমার সংসার তো এর লাগি আর কি, আমি অভাবর চাপো পড়ি এটা করছি। অভাব হইলে করি ওদের বাচ্চার জীবন নষ্ট করে দিলেন। ও তো নষ্ট করে এটা বুঝছি না, এরপরে আমরা আগে দিয়ে দেখে আইছি, আবার আমরা বাচ্চা দেখে আইছি, 12-13 বছর তারা বিয়া দিলাইছে। আগের আমল, আমার তো 16 বছর হইছে। আগের আমল আর এখন আমল ঠিক নাই। এখন দেখা নি, খালি বাচ্চা মারা যার। ও কতদিন আগে ও তো, ও যে বিয়া করতে আইছে, জি। তার বউ কিলা মারা গেছে। তোমার বউর বয়স কত আছিল? দামান কে? কোন দামান? দামান কে বা? কোন দামান? তুমি দামান? জি, জি। তোমার আগে যে বিয়া করছিলে, তোমার বউর বয়স কত আছিল? 16 বছর। 16? তা আগের আছিল 16, মারা গেছে। আর এগুর বয়স কত জানো নি? 15 বছর। না, মাস্টার সাহেব, বয়স 16। ওই 16 বছর হইছে, হইয়া করছে। কিও 16? আচ্ছা, ধরলাম বালা 16। তো 16 বছরের মেয়ের কিতা বিয়া হয়নি? না, আমি তো না করছি। আমার, না করছেন তো আপনারা কাজী যদি আইনা রেডি করে নিলে বিয়া না, আমি কিতা জানি, আমি তারে ঘটকরে কইছি, কইছে কয় 18 বছর। ও ঘটক, ঘটকের বাচ্চা কই গেল? ঘটক কই? ও হারামজাদা ঘটক। ও ঘটক। জি। জিও, জিও। তোমরা সামান্য টেকার লাগি বাচ্চাদের জীবনটা নষ্ট করো। জি। তুমি কতদিন থাকি বিয়া করাইরায়? আমি তো বিয়া করাই প্রায় 40 বছর ধরে, দেশে বিদেশে সব জায়গায় তো আমি ঘটকালি করি। ওটা মেয়েরে তুমি বিয়া দেও। স্কুলের ছাত্র বলতে রে? সবাই তো স্কুলে পড়ে, কেউ কলেজে পড়ে, কেউ প্রাইমারি স্কুলে পড়ে। আচ্ছা, আবার, আচ্ছা বউ, তোমার লগে পরে হিসাব হইব। তোমার আমি পুলিশে দিব। এই হারামজাদা, তুই না আমার ক্ষতি করতে চাইছস? খারাপ বা। আরে, দামান, তুমি না নিবা? আচ্ছা, আমার কথা শুনো রে বাবা। জি। তুমি যে বিয়া করছো, আগে যে বিয়া করছো, তোমার বউ মারা গেছে ডেলিভারির সময়। কম বয়স আছিল দেখে ওটার লাগি মারা গেছে। ঠিক আছে? তো ওনে তুমি চাও নি, একটা মেয়ের জীবনটারে নষ্ট করতায়? জি না, আমি তো এটা জানি না। আমার আব্বায় লইয়া এরা, আমি তো আমার আব্বার উপরে সবটা দায়িত্ব দিলাইছি। হ্যাঁ। আর আমি তো বুঝি, আর আমার আগে বউ হারাইছি, কম বয়স, বাচ্চা থেকে ডেলিভারি হইতে গিয়ে তাই মারা গেছে। তুমি ওনে করতায় নি বিয়া? না, আমি তো ই কম বয়সী বিয়া তুমি করতায় নি বিয়া? আসলে আমি এখন বুঝতাম পারি আর যে কম বয়সে বিয়া আসলে ঠিক না। এখন না, আমার এই বিয়া তখন আর মত নাই। গুড। তোমার বিয়ার মত নাই? না, কম বয়স, প্রাপ্ত বয়স হইলে আচ্ছা ঠিক আছে, কিন্তু তারা এখন বাচ্চা এতদিন, তাইলে ঠিক আছে। মাস্টার সাহেব, আমার কথা। ওকা। যদি এই মেয়েরই বিয়া করাই নিমু আরো 2 বছর পরে, কিতা করবে, রাজি নি আপনি? আমি রাজি আছি। রাজি আছেন নি আপনারা? আরো 2 বছর পরে ঠিক ঠিক 18 বছর হইলে আমি বিয়া করাই নিমু। ঠিক আছে। বুঝছেন নি? ঠিক আছে, এখন কালকে থাকি জি। মেয়ে কোচিংও যাইবো, আমার ক্লাসও যাইবো। জি। বুঝছেন নি? লেখাপড়া করবো, ঠিক মতো লেখাপড়া করবো। জি। বিয়া বিষয়ে কিছু জানাইবো না। এই লেখাপড়াটা শেষ করিলাম। জি। করিলালে আমি সহাইয়া জি। এখানে বিয়া দিব। কিতা কইন আপনারা? জি। হ্যাঁ? জি। সব রাজি আছেন নি? জি, সবাই রাজি। আচ্ছা। জি স্যার, কউক্কা। তোমরা তো হলে আছো। আইজ থাকি বাল্য বিবাহ বন্ধ। জি। একমত নি সব? জি। আজকে থাকি বাল্য বিবাহ বন্ধ। যে করবো, আমরা প্রতিরোধ করব। প্রতিরোধ করব। এতে সবাই একমত নি? আমরা একমত। একমত? একমত, আমরা সবাই একমত। আইজ থাকি বাল্য বিবাহ বন্ধ। 18 বছরে আর বিয়া অইতো না। 18 বছরের নিচে বিয়া অইবে না। মাস্টার সাব, আমি জীবনে অনেক ভুল করছি, আর কুনুদিন কুনু মাইয়া কুনু ছেলেরে বাল্য বিবাহ আমি দিতাম না। যদি দেও,